와, 반장 이 멋진 수석은 뭡니까? 네, 남강의 건설된 수석입니다. 그 옥견년의 세월을 강물과 세월이 깎아서 만든 자연의 문, 그러니까 그 천연 진문입니다. 자연이 만든 문이네요. 이제 그렇죠. 그 물이 흐르고 바람이 스치고 수천 년 동안 모래와 자갈이 돌속을 파고들어 마침내 이렇게 문을 만들었어요. 홍천문입니다. 대길이네요, 완전히. 이게 멋진 수석 오늘 공개해 주셔가지고 감사합니다, 반장님. 네, 고맙습니다.